แขกไปไทมาให้แกงหวายสู่เพิ่นกิน ยายติ๋มเพิ่นสอนสาวอิ๋มค่ะพี่น้อง เมนูขึ้นชื่อเมนูเด็ดของภูพาน บ้านสาวอิ๋มกะแกงหวายหั่นล่ะพี่น้อง หวายหนามขาวหวายภูพาน เป็นเมนูต้อนรับแขกบ้านแขกเมืองคู่กับจังหวัดสกลนครมานาน บ่แม่นแต่ว่าอำเภอภูพานเด้อค่ะพี่น้อง ไผไปไผมาค่ะ เอิ้นกินแกงข่าแกงหวาย มาเด้อแกงหวาย ต้อนแกงหวายสู่กิน แกงยามใดกะแซ่บพี่น้อง แกงใส่ไก่บ้านไก่ดำภูพานกะแฮงแซ่บ แต่มื้อนี้ฆ่าไก่บ่ทันค่ะพี่น้อง แกงใส่กระดูกหมูไปซะก่อนค่ะ ยายติ๋มไปสับหวายมาไว้พี่น้อง เอามาปอกค่ะ คันผู้ใดบ่มักรสขมของหวาย สาวอิ๋มสิบอกตลอดเด้อพี่น้องเด้อว่า ให้ซุมเจ้าเอาไปต้มซะก่อนค่ะ ต้มแล้วคือสิฮู้ว่าได้บ่ได้ ให้เอามือบีบเบิ่งค่ะ คันเพิ่นนิ่มนิดนึงแปลว่าใช้ได้ค่ะ มื้อนี้สาวอิ๋มสิแกงหวายใส่กระดูกหมูค่ะ เอาหมูมาคั่วก่อน ใส่น้ำยานางลงไปค่ะ ข้าวเบือ หมากพริก น้ำปลา ผงชูรส ปลาแดกค่ะ เอาไปคั่วให้สุกซะก่อนค่ะ มื้อนี้ยายติ๋มเพิ่นลืมลวกข่าค่ะ สิใส่ข่าลงไปคั่วนำพี่น้อง ย้านข่ามันบ่สุก ข่ามันสิสุกยากค่ะ หลังจากหม้อเดือดหมูสุกแล้ว ใส่น้ำยานางเพิ่มลงไปอีกค่ะ ช่วงนี้หวายหน่อเพิ่นสิอ่อนเป็นพิเศษค่ะ แกงแซ่บพี่น้อง พระเอกของเฮาใส่หวายลงไปค่ะ มื้อนี้สิมีเห็ดหูหนูค่ะพี่น้อง บ้านสาวอิ๋มเอิ้นเห็ดกะทืดค่ะ ใส่หมากบวบแก่ลงไป หมากบวบพอส่ำนี้กำลังแกงแซ่บค่ะ เนื้อพวมหวานค่ะพี่น้อง เม็ดพวมมันค่ะ แกงใส่กบกะแซ่บเด้อค่ะ หมากบวบแก่แบบนี้ค่ะพี่น้อง ถ้าหม้อเดือดจักหน่อยค่ะ เฮากะชิมเบิ่งรสชาติพี่น้อง ขาดหยังเฮากะจั่งใส่ลงไปค่ะ ยายติ๋มเพิ่นว่ามันบ่อยากนัวปานใด เพิ่นกำลังไปหาจกปลาแดกอยู่ในไหมาใส่ตื่มค่ะพี่น้อง แกงหวายภูพานบ้านเฮา กันหลายๆ คนพี่น้องนั่งล้อมวงกันค่ะ เว้าพื้นกันไปเม้ามอยพี่น้อง จั่งมาแซ่บค่ะ แกงยามใดกะแซ่บยามนั้นค่ะพี่น้อง ใส่ปลาแดกตื่มลงไปจักหน่อย ยายติ๋มเพิ่นว่าบ่อยากนัวปานใดค่ะ แนวแกงเหมือด แกงใส่แกงหวายพี่น้อง แกงใส่ผักพา แกงใส่เห็ดหูหนู เห็ดขอนขาวได้เมิดเด้อพี่น้องเด้อ เห็ดออรินจอกออรินจิค่ะ สาวอิ๋มบ่มี สาวอิ๋มกะแกงใส่เห็ดกะทืดค่ะพี่น้อง มื้อนี้ คันผู้ใดมีหยังกะแกงลงไปใส่ได้ เหมือดลงไปได้ค่ะพี่น้อง บ่เฮ็ดให้แกงหวายเฮาเสียรสชาติค่ะ ไอ้สุกแล้วค่ะพี่น้อง แกงหวายเฮาเป็นตาแซ่บอยู่บ่คะ สาวอิ๋มละปั้นข้าวเหนียวถ่าแล้ว ยายติ๋มตะแม่นนานปงหม้อค่ะ ถ้าหม้อเดือดอีกรอบเพิ่นว่าพี่น้อง แล้วเฮากะใส่ผักอีตู่สะแงะลงไปค่ะ ตอนนี้กลิ่นแกงหอมตลบอบอวนค่ะพี่น้อง จนข้างเฮือนเพิ่นฮ้องมาถามมาแล้วว่า ยายติ๋มเจ้าแกงหยังแต่เช้า บางคนถามว่าคันอยากแกงหวายนี่ปอกบ่เป็นเฮ็ดจั่งใดพี่น้อง เดี๋ยวสาวอิ๋มสิแปะพิกัดตะกร้าหน้าคลิปไว้ให้ค่ะ หวายหนามขาวส่งตรงจากภูพาน ปอกแล้วพร้อมแกงกะมีเด้อค่ะพี่น้อง แพ็คละ 500 กรัมค่ะ บรรจุครึ่งกิโล ปอกเสร็จแล้วพี่น้องค่ะ อุ้ยซุยอยู่พร้อมแกงค่ะ เดี๋ยวสาวอิ๋มสิแปะพิกัดตะกร้าหน้าคลิปไว้ให้ ช่วงนี้หวายพวมหน่ออ่อนๆ ค่ะพี่น้อง แกงแซ่บๆ ค่ะ